హాయ్ ఫ్రెండ్స్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్ ఎలా ఉన్నారు? నేనైతే బాగున్నాను ఫ్రెండ్స్. మీ అందరూ కూడా బాగున్నారనైతే అనుకుంటున్నాను. ఈరోజు వీడియోలో ముఖ్యంగా మనకి కామెంట్‌లో చాలామంది అడగడం అయితే జరిగింది. మనకి సాధారణంగా హోమ్ థియేటర్ అనేది ఎందుకు హమ్మింగ్ వస్తుంది? అదేవిధంగా కొన్నిసార్లు ఐసీలనేవి చేంజ్ చేసినప్పుడు కూడా మనకి హమ్మింగ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. అలాంటప్పుడు దాన్ని ఏ విధంగా చెక్ చేసి రిపేర్ చేయాలనేది మనకి కామెంట్ రూపంలో అడగడం జరిగింది. అందుకోసం ఈ వీడియో అనేది చేయడం అయితే జరిగింది ఫ్రెండ్స్. ముఖ్యంగా మనకి హోమ్ థియేటర్‌లో చూసినట్లయితే పవర్ సప్లైలో షార్ట్ ఉన్నా సరే, లేదా ఐసీ అనేది షార్ట్ అయినా సరే, కొన్నిసార్లు మనకి ఐసీ వద్ద ఉండే రెస్ట్ గాని, పీఎఫ్‌లు గాని, లేదా కొన్నిసార్లు 22/50 వోల్ట్ గాని, లేదా 22/16 వోల్ట్స్ అనేవి కెపాసిటర్లు అయితే ఇవ్వడం జరుగుతుంది. ఆ యొక్క కెపాసిటర్లు అనేవి కూడా మనకి కొన్నిసార్లు పగిలిపోయినప్పుడు గాని, లేదా వాటి యొక్క రెసిస్టర్స్ అనేవి ఏమైనా షార్ట్ అయినప్పుడు, లేదా ఓపెన్ అయినప్పుడు మనకి ఈ యొక్క హమ్మింగ్ అనేది రావడం జరుగుతుంది. అలాగే కొన్నిసార్లు మనకి ఎఫ్ఎం సౌండ్ లాంటిది కూడా మనకి రావడం అయితే జరుగుతుంది ఫ్రెండ్స్. మీరు చూడొచ్చు ఇదొక 4.1 హోమ్ థియేటర్ అనమాట. దీనికైతే పవర్ అనేది ఆన్ చేసిన వెంటనే మనకి పూర్తిగా ఒక రేడియో లాంటి సౌండ్ అనేది రావడం జరుగుతుంది. అదే కాకుండా కొన్నిసార్లు మనకి భయంకరమైన హమ్మింగ్ కూడా వచ్చే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. అలాంటి ప్రాబ్లమ్ వచ్చినప్పుడు దాన్ని ఏ విధంగా మనం చెక్ చేసి రిపేర్ చేయాలనేది ఈ వీడియోలో ఫుల్ డీటెయిల్‌గా ఎక్స్‌ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. ముందుగా ఒకసారి వీటి యొక్క బాక్స్‌లు అంటే మొత్తం స్పీకర్స్ అన్నీ కనెక్ట్ చేసి ఒకసారి ఆన్ చేసి చూసినట్లయితే మనకి కంప్లెయింట్ అనేది ఏ విధంగా ఉందనేది మనం ఒకసారి గమనించవచ్చు. ఇప్పుడు ఒకసారి దీనికి మొత్తం కనెక్షన్‌లన్నీ కలిపిన తర్వాత ఇప్పుడు ఒకసారి పవర్ అనేది ఆన్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం పవర్ అనేది ఆన్ చేసినప్పుడు మనకొక ఎఫ్ఎం సౌండ్ లాంటి హమ్మింగ్ అనేది రావడం జరుగుతుంది. కొన్నిసార్లు మనకి వేరే విధంగా కూడా హమ్మింగ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది. మనం ఎంత కంట్రోల్ చేసినప్పుడు కూడా పూర్తిగా మనకి ఈ యొక్క హమ్మింగ్ అనేది పూర్తిగా ఆఫ్ అయితే అవ్వదనమాట. ఇలాంటి పొజిషన్‌లో దాన్ని ఏ విధంగా చెక్ చేసి రిపేర్ చేసుకోవాలనేది ఈ వీడియోలో తెలుసుకుందాం. ఫ్రెండ్స్, వీడియోని పూర్తిగా చివరి వరకు చూడండి. అలాగే వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి. అలాగే ఇంతవరకు ఎవరైనా మన ఛానల్‌ని సబ్స్క్రైబ్ చేయకపోయినా మొదటిసారిగా చూస్తున్నా తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఇప్పుడు ఒకసారి దీని యొక్క బాడీ స్క్రూలన్నీ ఓపెన్ చేసి చెక్ చేసి అయితే చూద్దాం. మనకి అసలు ఐసీ ప్రాబ్లమా? లేదా ఇంకా ఏమైనా కంపోనెంట్స్ అనేవి పాడయ్యాయి అనేది ఒకసారి చెక్ చేసి అయితే చూద్దాం. మనం కొన్నిసార్లు ఐసీ అనేది పూర్తిగా చేంజ్ చేసినప్పటికి కూడా మనకి కొన్నిసార్లు హమ్మింగ్ అనేది రావడం అయితే జరుగుతుంది. ఇప్పుడు ఒకసారి పూర్తిగా ఓపెన్ చేసి చెక్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం ఈ యొక్క బోర్డ్ అనేది ఓపెన్ చేసిన తర్వాత మనం ఒకసారి గమనించినట్లయితే ఎక్కువ శాతం ఈ యొక్క ఐసీ వద్ద ఉండే కెపాసిటర్స్ అనేవి పగిలిపోవడం గానీ, లేదా రెసిస్టర్లు అనేవి పూర్తిగా ఓపెన్ అయ్యే అవకాశం అయితే ఉంటుంది. అలాగే కాకుండా మనకిక్కడ పీఎఫ్‌లనేవి కూడా ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. అవి కూడా కొన్నిసార్లు పూర్తిగా మనకి బ్లాక్ అవ్వడం అనేది జరుగుతుంది. మీరు చూడొచ్చు మనకిక్కడ వైట్‌గా కనిపిస్తున్న కెపాసిటర్ అనేది పూర్తిగా బ్లాస్ట్ అయిందనమాట. అందువల్ల కూడా మనకి ఈ యొక్క ఎఫ్ఎం సౌండ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది. అంతేకాకుండా కొన్నిసార్లు మనకి యొక్క పవర్ సప్లైలో ఉండే డయోడ్స్ అంటే మనకి దీంట్లో డ్యూయల్ ఛానల్ సప్లై అనేది రావడం అయితే జరుగుతుంది. ఆ విధంగా డ్యూయల్ ఛానల్ సప్లైలో ఏమాత్రం డయోడ్స్ అనేవి ఓపెన్ అయినా సరే, లేదా షార్ట్ అయినా సరే, అంతేకాకుండా మెయిన్ ఫిల్టర్స్ అంటే మనకి 2200/25 వోల్ట్ గాని, 35 వోల్ట్ మెయిన్ ఫిల్టర్స్ అంటే కెపాసిటర్ అనేవి పాడైనప్పుడు లేదా ఓపెన్ అయినప్పుడు కూడా మనకి పూర్తిగా హమ్మింగ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది. ఆ విధంగా హమ్మింగ్ అనేది వచ్చేటప్పుడు మనం ఎంత వాల్యూమ్ కంట్రోల్ అనేది కంట్రోల్ చేసినప్పుడు కూడా మనకి పూర్తిగా మనకి సౌండ్ అనేది కంట్రోల్ అయితే అవ్వదనమాట. అలాంటప్పుడు మొత్తం మనం యొక్క కంపోనెంట్స్ అనేవి చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. అంతేకాకుండా కొన్నిసార్లు ఐసీ కూడా మనకి పూర్తిగా షార్ట్ అయ్యే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి దీని యొక్క కెపాసిటర్ వాల్యూ అనేది చూద్దాం. ఇది పూర్తిగా మనకి బ్లాస్ట్ అయితే అవ్వడం జరిగింది. ఈ యొక్క ఐసీలలో ఏ 3 ఐసీల్లో మనకి ఒక ఐసీ అనేది షార్ట్ అయినప్పుడు కూడా మనకి ఈ విధంగా హమ్మింగ్ అనేది రావడం అయితే జరుగుతుంది. అందుకు ముందుగా వాటి యొక్క కంపోనెంట్స్ అన్నీ ఒకసారి మనం చెక్ చేసి తర్వాత ఈ యొక్క ఐసీలనేవి మనం చేంజ్ చేయవలసి అయితే ఉంటుంది. ముందుగా ఈ యొక్క కెపాసిటర్ వాల్యూ అనేది ఒకసారి చూద్దాం. దీంట్లో మనకి సాధారణంగా చూసినట్లయితే 22/50 వోల్ట్
కెపాసిటర్ అనేది ఇక్కడ యూజ్ చేయడం అయితే జరుగుతుంది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి దాన్ని చెక్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, మీరొకసారి ఇక్కడ గమనించవచ్చు. దీని వాల్యూ వచ్చి మనకి 22/50 వోల్ట్ అనేది యూజ్ చేయడం అయితే జరిగింది. ఇది పూర్తిగా మనం హెవీగా సౌండ్ అనేది ఇచ్చేటప్పుడు గానీ, లేదా ఏమాత్రం మనకి హై వోల్టేజ్ అనేది వచ్చేటప్పుడు మనకి ఈ విధంగా బ్లాస్ట్ అయ్యే అవకాశం అయితే ఉంటుంది. దానివల్ల కూడా మనకి హమ్మింగ్ అంటే ఎఫ్ఎం సౌండ్ అనేది రావడం అయితే జరుగుతుంది. అలా కాకుండా పూర్తిగా ఐసీ యొక్క డ్రై షోల్డరింగ్ అనేది ఓపెన్ అయినప్పుడు కూడా మనకి హమ్మింగ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది. ముందుగా మనకి ఈ యొక్క బ్లాస్ట్ అయిన కెపాసిటర్‌ని చేంజ్ చేసి ఒకసారి మొత్తం స్పీకర్స్ అనేవి కనెక్ట్ చేసి ఒకసారి ఆన్ చేసి అయితే చూద్దాం. ఎందుకంటే మనకి కరెక్ట్‌గా ఈ యొక్క 3 ఐసీలనేవి కరెక్ట్‌గా పనిచేస్తున్నాయా లేదా? ఇంకా ఏమైనా మనకి హమ్మింగ్ అనేది వస్తుందా లేదా అనేది వన్ బై వన్ మనం చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. ఎందుకంటే కొన్నిసార్లు మనకి కెపాసిటర్ అనేది పూర్తిగా బ్లాస్ట్ అయినప్పుడు ఖచ్చితంగా ఐసీ అనేది పాడయ్యే ఉండడం జరుగుతుంది. అందువల్ల ముందుగా ఈ యొక్క కెపాసిటర్‌ని చేంజ్ చేసి మనం ఒకసారి స్పీకర్ కనెక్ట్ చేసి ఆన్ చేసినట్లయితే మనకి ఏ ఐసీలనేవి పనిచేస్తున్నాయి. అదేవిధంగా ఎటువంటి ఏమైనా షార్ట్ ఉన్నదనేది మనం గమనించవచ్చు. ఇప్పుడు ఒకసారి పూర్తిగా దీని ప్లేస్‌లో కొత్త కెపాసిటర్ అనేది ఇన్‌స్టాల్ చేసి ఒకసారి ఆన్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం కెపాసిటర్ అనేది ఇన్‌స్టాల్ చేసిన తర్వాత ఒకసారి క్లీన్ చేసి, అదేవిధంగా ఈ యొక్క స్పీకర్స్ అనేవి కనెక్ట్ చేసి చూసినట్లయితే, మనకి కరెక్ట్‌గా ఈ యొక్క 3 ఐసీలనేవి పనిచేస్తున్నాయా లేదా అనేది మనం గమనించవచ్చు. ఎందుకంటే మనకి కొన్నిసార్లు వూఫర్‌లో ఉండే ఐసీ అనేది కూడా పాడయ్యే అవకాశం అయితే ఉంటుంది. ఆ విధంగా ఐసీ అనేది పాడైనప్పుడు కూడా మనం ఆన్ చేసినప్పుడు హమ్మింగ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది. ఇప్పుడు ఒకసారి ఈ విధంగా మొత్తం స్పీకర్స్ అన్నీ కనెక్ట్ చేసిన తర్వాత ఇప్పుడు ఒకసారి ఆన్ చేసి వన్ బై వన్ ఐసీ అనేది చెక్ చేసుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి పవర్ అనేది ఆన్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా కెపాసిటర్ అనేది చేంజ్ చేసినప్పుడు కూడా మనకి పూర్తిగా కంప్లెయింట్ అయితే తగ్గడం అయితే లేదు. అంటే కొన్నిసార్లు మనకి ఈ యొక్క ఐసీలనేవి కూడా షార్ట్ అయినప్పుడు మనకి ఈ విధంగా హమ్మింగ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. దీన్ని చెక్ చేయడానికి మనం ఒక స్క్రూ డ్రైవర్ సహాయంతో గాని, లేదా ట్వీజర్ సహాయంతో ఈ విధంగా మనం ఐసీలకు టచ్ చేసినప్పుడు మనకి పూర్తిగా సౌండ్ అనేది రావాల్సి అయితే ఉంటుంది. మీరు చూడొచ్చు, మనకి ఈ విధంగా టచ్ చేసినప్పుడు కూడా మనకి ఎటువంటి సౌండ్ అనేది రావడం లేదు. అంటే పూర్తిగా ఈ యొక్క 2 ఐసీలు కూడా పూర్తిగా పనిచేయడం లేదు. కానీ ఈ యొక్క వూఫర్ ఐసీకి టచ్ చేసినప్పుడు మనకి పూర్తిగా హమ్మింగ్ అనేది రావడం అయితే జరుగుతుంది. అంటే పూర్తిగా ఆడియో అనేది అవుట్‌పుట్ అయితే రావడం జరుగుతుంది. మిగతా ఈ యొక్క 2 ఐసీల నుండి ఎటువంటి ఆడియో అనేది రావడం అయితే లేదు. పూర్తిగా మనకి ఒక హమ్మింగ్ అనేది రావడం అయితే జరుగుతుంది. ఇప్పుడు ఈ యొక్క 2 ఐసీలని పూర్తిగా ఓపెన్ చేసి దీని ప్లేస్‌లో కొత్త ఐసీలని ఇన్‌స్టాల్ చేసి ఒకసారి చెక్ చేసి అయితే చూద్దాం. అదేవిధంగా ఈ యొక్క ఐసీలనేవి చేంజ్ చేసినప్పుడు కూడా పూర్తిగా వీటి వద్ద ఉన్న కంపోనెంట్స్ అంటే రెసిస్టర్స్ గానీ, లేదా కెపాసిటర్ అనేవి ఒకసారి చెక్ చేసుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మనకి ఏమాత్రం యొక్క కెపాసిటర్ అనేవి పూర్తిగా బరస్ట్ అయినప్పుడు గానీ, లేదా రెసిస్టర్స్ అనేవి ఏమాత్రం మాడినప్పుడు కూడా మనకి కొత్త ఐసీ అనేది వేసిన వెంటనే మళ్ళీ మనకి పాడయ్యే అవకాశం అయితే ఉంటుంది. అందువల్ల ముందుగా ఈ యొక్క కంపోనెంట్స్ అన్నీ ఒకసారి చెక్ చేసి మనం కొత్త ఐసీ అనేది మార్చుకోవాల్సి అయితే ఉంటుంది. చూడండి ఫ్రెండ్స్, ఇప్పుడు పూర్తిగా ఈ యొక్క 2 ఐసీలనేవి పూర్తిగా డిసాల్డర్ చేసి ఓపెన్ చేయడం అయితే జరిగింది. మీరు చూడొచ్చు, 2 ఐసీలనేవి పూర్తిగా పనిచేయడం లేదు. అందువల్ల మనకి ఆన్ చేసిన వెంటనే పూర్తిగా హమ్మింగ్ అనేది రావడం జరుగుతుంది. అదేవిధంగా వాల్యూమ్ అనేది కంట్రోల్ చేసినప్పుడు కూడా మనకి హమ్మింగ్ అనేది తగ్గడం అయితే లేదు. ఇప్పుడు ఒకసారి కరెక్ట్‌గా ఈ యొక్క ఐసీల వద్దకు వోల్టేజ్ అనేది కరెక్ట్‌గా వస్తుందా లేదా అనేది ముందుగా మనం చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. కొన్నిసార్లు మనకి యొక్క డయోడ్స్‌లో గానీ మెయిన్ ఫిల్టర్ అనేది
ఏమాత్రం వీక్ అయినప్పుడు గానీ, లేదా డయోడ్స్ అనేవి షార్ట్ అయినప్పుడు కూడా హై వోల్టేజ్ అనేది వచ్చే అవకాశం అయితే ఉంటుంది. ఆ విధంగా వచ్చినప్పుడు కూడా మనకి హమ్మింగ్ గానీ, లేదా ఐసీలనేవి పాడే అవకాశం అయితే ఉంటుంది ఫ్రెండ్స్. అందుకోసం ముందుగా మల్టీమీటర్‌తో ఒకసారి వోల్టేజ్ అంటే మైనస్ వోల్ట్స్ అదేవిధంగా ప్లస్ వోల్ట్స్ అనేవి కరెక్ట్‌గా వస్తున్నాయా లేదా అనేది మనం చెక్ చేసుకోవాల్సి అయితే ఉంటుంది. ముందుగా మల్టీమీటర్‌ని ఒకసారి 200 వోల్ట్‌లో పెట్టి ఒకసారి చెక్ చేసైతే చూద్దాం. మీరు చూడొచ్చు ఇదైతే మనకి మెయిన్ గ్రౌండ్ అనమాట. అంటే కామన్ అనమాట. ఇక్కడ నుండి మనకి ప్లస్ వోల్ట్స్ అదేవిధంగా మైనస్ వోల్ట్స్ అనేవి మనం చెక్ చేసుకోవాల్సయితే ఉంటుంది ఫ్రెండ్స్. మీరు చూడొచ్చు ఈ యొక్క ట్రాక్ ద్వారా మనకి మైనస్ వోల్ట్స్ అనేది వెళ్ళడం అయితే జరుగుతుంది. సుమారు మనకి -19 వోల్ట్స్ అనేది చూపించజరుగుతుంది. ఈ యొక్క ట్రాక్ ద్వారా ప్లస్ వోల్ట్స్ అనేవి మనకి వెళ్ళడం అయితే జరుగుతుంది ఫ్రెండ్స్. మీరు చూడొచ్చు ఇక్కడికి -19 వోల్ట్స్ అదేవిధంగా +19 వోల్ట్స్ అనేవి పర్ఫెక్ట్‌గా రావడం అయితే జరుగుతుంది. అంటే ఐసీల వద్దకు మనకి వోల్టేజ్ అయితే కరెక్ట్‌గా రావడం అయితే జరుగుతుంది. అంటే పూర్తిగా మనకి పవర్ సప్లైలో ఎటువంటి ప్రాబ్లమ్ అయితే లేదు. ఇప్పుడు మనం కొత్త ఐసీలనేవి ఇన్‌స్టాల్ అనేది చేసుకున్నట్లయితే మనకి ఎటువంటి సమస్య లేకుండా హోమ్ థియేటర్ అనేది రెడీ అయితే అవ్వడం జరుగుతుంది. కొన్నిసార్లు మనకి ఏమైనా ఈ యొక్క పీఎఫ్‌లు గాని లేదా కెపాసిటర్ అనేది షార్ట్ అయినప్పుడు మనకి వోల్టేజ్ డ్రాప్ అనేది రావడం అయితే జరుగుతుంది. ఆ విధంగా చెక్ చేసుకోవడానికి ఒకసారి మల్టీమీటర్‌ని బజర్ రేంజ్‌లో పెట్టి పీఎఫ్‌లు గాని లేదా ఈ యొక్క కెపాసిటర్ అనేది ఈ విధంగా చెక్ చేసుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. మనకి ఏమాత్రం షార్ట్ ఉండేటప్పుడు మనకి పూర్తిగా మల్టీమీటర్ ద్వారా మనం తెలుసుకోవచ్చు. ఆ విధంగా షార్ట్ ఉండేటప్పుడు ఈ యొక్క కెపాసిటర్‌ని చేంజ్ చేసిన తర్వాత మాత్రమే మనం కొత్త ఐసీలనేవి ఇన్‌స్టాలేషన్ అనేది చేసుకోవాల్సి అయితే ఉంటుంది. ఇప్పుడు కొత్త ఐసీలనేవి ఒకసారి ఇన్‌స్టాలేషన్ చేసి ఒకసారి ఆన్ చేసి అయితే చూద్దాం. మీరు చూడొచ్చు 2 కొత్త ఐసీలనేవి తీసుకోవడం అయితే జరిగింది. ఈ యొక్క నంబర్ వచ్చి మనం టీడీఏ 2030 అనేది తీసుకోవడం జరిగింది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి వీటిని ఇన్‌స్టాల్ చేసి ఒకసారి ఆన్ చేసి అయితే చూద్దాం. మనకి కరెక్ట్‌గా సౌండ్ అనేది వస్తుందా లేదా? అదేవిధంగా ఎటువంటి హమ్మింగ్ అనేది ఇంకా మనకి కంటిన్యూటీ అనేది అవుతుందా లేదా అనేది మనం గమనించవచ్చు. Hindsight is fleeting when your heart's bleeding and all you can see is red till you discover it is within each other to forgive and make amends. If I had known then what I know now, I wouldn't have చూడండి ఫ్రెండ్స్ ఇప్పుడు 2 ఐసీలనేవి పూర్తిగా బిగించడం జరిగింది. అదేవిధంగా చక్కగా క్లీన్ చేసుకోవడం కూడా జరిగింది. ఇప్పుడు ఒకసారి మొత్తం పిన్నులన్నీ కనెక్ట్ చేసిన తర్వాత ఒకసారి ఆన్ చేసైతే చూద్దాం. మనకి కరెక్ట్‌గా సౌండ్ అనేది వస్తుందా లేదా? అదేవిధంగా ఇంకా ఏమైనా హమ్మింగ్ అనేది వస్తుందా లేదా? అనేది మనం గమనించవచ్చు. అదే విధంగా దీన్ని ఆన్ చేసే ముందు మొత్తం యొక్క స్పీకర్స్ కనెక్షన్స్ అనేవి మనం పెట్టుకోవాల్సయితే ఉంటుంది ఫ్రెండ్స్. ఎందుకంటే మనకి ఏ యొక్క స్పీకర్ నుండి హమ్మింగ్ అనేది వస్తుందో లేదా అనేది మనం గమనించవచ్చు. మీరు చూడొచ్చు మొత్తం యొక్క స్పీకర్స్ అనేవి కలుపుకోవడం జరిగింది. ఇప్పుడు ఒకసారి పవర్ అనేది ఆన్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్ ఇప్పుడు పవర్ అనేది ఆన్ చేయడం అయితే జరిగింది. అదే విధంగా దీనిలో పెన్ డ్రైవ్ అనేది ఒకసారి కనెక్ట్ చేసి సాంగ్స్ అనేవి ప్లే చేసి అయితే చూద్దాం. మనకి పెన్ డ్రైవ్ అనేది ప్లే అయితే అవ్వడం జరుగుతుంది ఫ్రెండ్స్. Yeah, I play you my favorite songs on a car ride while you list me all the people that left you. చూడండి ఫ్రెండ్స్ ఇప్పుడు మీరు గమనించవచ్చు మనకి ఎటువంటి హమ్మింగ్ అనేది రావడం అయితే లేదు. అదేవిధంగా మనకి సౌండ్ కూడా చాలా క్లారిటీగా రావడం అయితే జరుగుతుంది. అలాగే మనకి అన్ని బాక్సులు కూడా అంటే అన్ని యొక్క స్పీకర్లు కూడా చాలా చక్కగా సౌండ్ అనేది రావడం అయితే జరుగుతుంది. ఈ విధంగా మనకి హోమ్ థియేటర్ అనేది హమ్మింగ్ వచ్చినప్పుడు అదేవిధంగా ఎఫ్ఎం సౌండ్ అనేది కొన్నిసార్లు వచ్చినప్పుడు మనం ఓపెన్ చేసి చెక్ చేసినట్లయితే ఐసీల వద్ద ముందుగా మనం
ఈ యొక్క కాంపోనెంట్స్ అనేవి చెక్ చేసుకోవాల్సయితే ఉంటుంది. అంటే మెయిన్ ఫిల్టర్ గానీ, లేదా ఈ యొక్క పీఎఫ్‌లు గానీ కొన్నిసార్లు రెసిస్టెన్స్ అనేవి ఓపెన్ అవ్వడం జరుగుతుంది. అదేవిధంగా పవర్ సప్లైలో ఉండే మెయిన్ ఫిల్టర్ అనేవి కూడా ఒకసారి చెక్ చేసుకోవాల్సయితే ఉంటుంది. అలాగే మనం అన్నీ చెక్ చేసినప్పటికి కూడా మనకి సౌండ్ అనేది కరెక్ట్‌గా రానప్పుడు ఖచ్చితంగా ఐసీ అనేది చేంజ్ చేసుకోవాల్సయితే ఉంటుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్. ఈ వీడియో గనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, కామెంట్ చేయండి. అలాగే ఇంతవరకు ఎవరైనా మన ఛానెల్‌ని సబ్స్క్రైబ్ చేయకపోయినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. థాంక్ యూ ఫర్ వాచింగ్.